আমানত অউ জিনিসর নাম, যে জিনিসর মালিক আপনে নায়, আর বৈধভাবে আপনার আতো আছে। বৈধভাবে আপনার আতো আছে, কিন্তু মালিক আপনে নায়, এর নাম অইলো গিয়া আমানত। আমরার শরীরো চউখ আছে, আছে নি না নাই? শরীরো চউখ আছে, নাক আছে, কান আছে, মুখ আছে, আত আছে, পাও আছে, বিভিন্ন নামে অঙ্গ অকল আছে। ইতা অঙ্গর মালিক আমরা নি? কিতা কইন, আমরা মালিক নি? আমরা যুদি মালিক অইতাম, ইগুলার মালিক যুদি আমরা অইতাম, তে আত যুদি আমি আমার কাটি ফালাই দেই, তে কুনু অসুবিধা আছে নি? অসুবিধা অওয়ার কথা আছিল না, কিন্তু আপনার আতরে যুদি আপনে কাটিলাইন, তে এর লাগি আল্লার গেছে জবাবদিহি করা লাগবো। ইচ্ছা করি আতরে যুদি কাটিলাইন, তে আল্লার গেছে জবাবদিহি করা লাগবো। আপনায় যুদি আত্মহত্যা করিলাইন, বিষ খাইয়া মরি যাইন, ফাঁস লাগিয়া মরি যাইন, তে মরলে গুনা আছে নি না নাই? কি জাত গুনা? মারাত্মক কবিরা গুনা, কবিরা গুনা। এখন কিতা লাগি? বুলে, আপনে আপনার জানরে আপনে নষ্ট করছইন, তো আপনার জিনিস আপনে নষ্ট করছইন, ইখানো তো আর কেউরর হস্তক্ষেপর কুনু কথা নাই। কিন্তু অউ কারণে যে আপনার শরীরো যা কিছু আছে, এমনকি আপনার জানখানর মালিক আপনে নায়, আপনে ব্যবহার করতা পারবা, ই অনুমতি আছে। ইটারে ব্যবহার করতা পারবা, আতরে কাজো লাগাইতা পারবা, চউখরে কাজো লাগাইতা পারবা, লাগানির অনুমতি আছে, কিন্তু মালিক আপনে নায়। এর লাগি আপনে ইটার মাঝে কুনু তসররুফ, অবৈধ কুনু তসররুফ করতা পারতা নায়। ঠিক তদ্রূপ সময়টাও আমরার গেছে একটা আমানত। ইটার মালিক আমি নায় সময়ের, আমার গেছে ইটা আমানত। ইটারে আপনে আমি আল্লাহ তাবারক ওয়া তাআলার মনোনীত কাজো যুদি আমরা ব্যবহার না করি, আল্লার দেওয়া বিধান মতে যুদি সময়রে আমরা না খাটাই, তে আল্লাহ তাবারক ওয়া তাআলার গেছে জবাবদিহি করতে অইবো। এক চুরে যে চুরি করলো, ইতার চুরি করাখান একটা সময়ের ভিতরে অইছে না অইছে না? অইছে, সময়ের ভিতরে অইছে। কিন্তু এই সময়টা আল্লার পক্ষ থাকি দেওয়া তার গেছে আমানত আছিল, এই আমানতর খেয়ানত করছে, আমানতর খেয়ানত করছে। আর হাদিস শরীফর মাঝে রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন, "লা ঈমানা লিমান লা আমানাতা লাহু", যার মাঝে আমানতদারি নাই, যার মাঝে আমানতদারি নাই, এর ঈমানও নাই, এর ঈমান কামিল নাই, পরিপক্ক নাই, মজবুত নাই, যার মাঝে আমানতদারি নাই। সময়টা আল্লাহ তাবারক ওয়া তাআলার পক্ষ থাকি আমার গেছে আমানত।